एक पेड़ मां के नाम अभियान के तहत खैरपुर अमतली बाईपास रोड पर वृक्षारोपण कार्यक्रम आयोजित किया गया। इस कार्यक्रम में राज्यसभा सांसद राजू भट्टाचार्य हिस्सा लिए। प्रधानमंत्री नरेंद्र मोदी के निर्देश पर देश भर में एक पेड़ मां के नाम कार्यक्रम मनाया जा रहा है। उसी के तहत शनिवार को राज्यसभा सांसद राजू भट्टाचार्य की पहल पर खैरपुर अमतली बाईपास के पास वृक्षारोपण किया गया। इस मौके पर विधायक रतन चक्रवर्ती, जिला सभाधिपति विश्वजीत सिंह और भाजपा नेता प्रकाश दास समेत कई कार्यकर्ता मौजूद थे। राजू भट्टाचार्य ने कहा कि लोग अपनी जरूरतों के लिए पेड़ काटते हैं, लेकिन उतने पेड़ लगाते नहीं, जिससे पर्यावरण असंतुलन हो रहा है। ग्रीन हाउस गैसें बढ़ रही हैं और वायु प्रदूषण भी। ऐसे में हर नागरिक को आगे आकर पेड़ लगाना चाहिए। আমাদের দেশের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজি উনি আহ্বান করেছেন যে আমাদের বৃক্ষরোপণ কর্মসূচিকে সামনে রেখে এক পেড় মা কি নাম অর্থাৎ মায়ের উদ্দেশ্যে একটা গাছ লাগানো এবং গাছ লাগানো না শুধু সেটাকে পরিচর্যা করা এবং বড় করা এই কথাও উনি উল্লেখ করেছেন। তো তাতে সাড়া দিয়ে আমরা সারা ভারতবর্ষে আমাদের যারা ভারতীয় জনতা পার্টির কার্যকর্তা, জনপ্রতিনিধি থেকে শুরু করে প্রত্যেকেই এই বৃক্ষরোপণ কর্মসূচি বাস্তবায়ন করছে। আমাদের এই রাজ্যেও বিভিন্ন জেলা, মন্ডল এবং আমাদের যারা মিনিস্টার, এমএলএরা রয়েছেন তারাও স্ব উদ্যোগে এই যে বৃক্ষরোপণ কর্মসূচি বাস্তবায়নের লক্ষ্যে তারা কাজ করছে। আমি একটা লক্ষ্যমাত্রা রেখেছি যে আমাদের যে ন্যাশনাল হাইওয়েগুলি হচ্ছে, ইতিমধ্যেই জানেন যে আমাদের মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদীজি আমাদের এই ত্রিপুরা রাজ্যকে 9টি ন্যাশনাল হাইওয়ে দিয়েছে এবং তার কাজ শুরু হয়েছে। এই ন্যাশনাল হাইওয়ে নির্মাণের ক্ষেত্রে আমরা দেখেছি যে অনেক পুরনো গাছ সেইগুলিকে কাটতে হয়েছে। তো স্বাভাবিকভাবেই উন্নয়নের ছোঁয়ার জন্য আমরা এই বনকে, আমরা গাছকে কাটছি। তার পাশাপাশি যে আমাদের প্রধানমন্ত্রীও বলছেন যে একটা গাছ কাটলে 6টা গাছ আমাদের লাগাতে হবে, সেটা একটা আইনেরও বিধান রয়েছে। তো সেই লক্ষ্যমাত্রাকে সামনে রেখে আমি সমস্ত কার্যকর্তা, সমস্ত বিধায়ক তাদের কাছে অনুরোধ করেছি এই যে ন্যাশনাল হাইওয়ে হচ্ছে, এই ন্যাশনাল हाईवे पाशे हमारे वृक्षारोपण करा उचित। वृक्षारोपण कार्यक्रम को लेकर भाजपा कार्यकर्ताओं में भारी उत्साह देखा गया। ब्यूरो रिपोर्ट, फैक्ट फाइंडर।